ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ރިލްވާން. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ ރާއްޖޭގަ ފޯރުކޮށްދޭ އިންޓަރނެޓްގެ ހިދުމަތުގެ އަގު ހެޔޮކުރުމަށް ސަރުކާރުން ނިންމެވުމާއެކު، އިންޓަރނެޓްގެ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ހަރަކާތްތެރިވާ ހަމަ މައި އެއް ކުންފުނި ކަމަށްވާ ދިރާގުން މި ފޯރުކޮށްދޭ އިންޓަރނެޓްގެ ހިދުމަތްތަކަށް ގެނެސްފައިވާ ބަދަލުތަކާ ގުޅޭ ގޮތުން. ދިރާގުން މި ފޯރުކޮށްދޭ އިންޓަރނެޓްގެ ހިދުމަތުގެ އަގުތަކަށް މި ގެނެވުނު ބަދަލުތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ދެއްވުމަށްޓަކާ މި ފަހަރުގެ ޕްރޮގްރާމްގަ ވަރަށް ހާއްސަ ދެ ބޭފުޅަކު ވަޑައިގަންނަވާ ގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ދިރާގުގެ ޗީފް ކޮމާޝަލް އޮފިސަރ އަލީ ރިޔާޒް. ދެން އަޅުމެންނާއެކު މި ފަހަރުގެ ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގަންނަވަނީ އެ ކުންފުނީގެ މެނޭޖަރ ބްރޭންޑް އެންޑް މާކެޓިން ކޮމިއުނިކޭޝަންސް މުހައްމަދު މިރުޝާން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމް. ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ އަޅުމެންގެ ޓީމުގެ ފަރާތުން ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ދެ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަހާލާ ހިތްވަނީ ހާއްސަކޮށް މި އިންޓަރނެޓްގެ ހިދުމަތުގެ އަގު ހެޔޮކުރުމަކީ މިއަދުގެ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް އަދި ހަމައެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދުފުޅެއް ވެސް މެ. މި ސަރުކާރުން އިންޓަރނެޓްގެ އަގު ހެޔޮކުރުމަށް މި ނިންމެވި ނިންމެވުމާއެކު ހަމަ މި ހިދުމަތުގަ ހަރަކާތްތެރިވާ ކުންފުނިތަކުން މި ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ އަގުތަކަށް މިވަނީ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސްފަ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ދިރާގުން ތިބޭފުޅުން މި ގެނެސްފަ ހުރި ބަދަލުތަކަކީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރިލްވާން. ސަރުކާރުން މޭ 27ގަ އިއުލާން ކުރެއްވި މި އާ އަގުތަކާ ޕެކޭޖްތަކުގެ މައުލޫމާތު. ދެން އަޅުގަނޑުމެން އެހިސާބުން މިކަމާ ދޭތެރޭ ވިސްނާފަ، އެ ދިރާގަކީ ފިކްސް ބްރޯޑްބޭންޑްގެ އެންމެ ބޮޑު ކަސްޓަމަރ ބޭސް ރާއްޖޭގަ އޮތް ކުންފުނި. އަޅުގަނޑުމެންގެ މާކެޓް ޝެއާ ވަރަށް ބޮޑު. ދެން ހަމައެކަނި ފިކްސް ބްރޯޑްބޭންޑްގެ އިންޓަރނެޓެއް ނޫން މި ދެނީކީ. އަދި އެހެން ތަފާތު އިންޓަރނެޓް ހިދުމަތްތައް އެބަ ދެވޭ. ދެން ރާއްޖޭގެ ވަރަށް ބޮޑު ބަޔަކަށް ދިރާގުން ހިދުމަތް ދެމުން ދަނީ. އެހެންވީމަ، އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ވިސްނީ ސަރުކާރުން އިއުލާން ކުރެއްވީ ތިން ޕެކޭޖެއް، 250 ރުފިޔާގެ ޕެކޭޖަކާ، 500 ރުފިޔާ ޕެކޭޖަކާ، 700 ރުފިޔާ ޕެކޭޖަކާ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވިސްނުން ހުރީ ބޮޑަށް އަޅުގަނޑުމެންގެ ކަސްޓަމަރ ބޭސް އެހާ ބޮޑުވެފަ، އެބޭފުޅުން މިހާރުވެސް ގެންގުޅޭ ޕެކޭޖް ޕޯޓްފޯލިއޯ ތެރޭގަ އެންމެ ފަސޭހައިން އެއްވެސް ކަހަލަ ދަތިކަމެއް ކަސްޓަމަރުންނަށް ނެތި މިކަން ކޮށްލެވޭނެ ކިހިނެއްތޯ 1 ޖުލައިން ފެށިގެން. އެހެންވެ މިއަދުން ފެށިގެން މި ގެނެވުނު ބަދަލުތައް އަޅުގަނޑުމެން މިހާރު ހިމަނާފަ އެހެރީ ސަރުކާރުން އެ ގެނެވުނު ބަދަލު ގުޅޭ ޕެކޭޖްތަކެއް އިނގޭތޯ. ދެން އެގޮތުން 250 ރުފިޔާ ޕެކޭޖް ވަނީ އަޅުގަނޑުމެންގެ މިހާރުގެ ޕޯޓްފޯލިއޯ އިތުރު ކުރެވިފަ. ދެން 500 ރުފިޔާއަށް ސަރުކާރުން އިއުލާން ކުރި ޕެކޭޖް އަޅުގަނޑުމެން މިހާރު އެރީ 490 ރުފިޔާއަށް 15 އެމްބީޕީއެސްގެ 120 ޖީބީ ލިބޭ ޕެކޭޖެއް. ދެން 700 ރުފިޔާއަށް ސަރުކާރުން އިއުލާން ކުރި ޕެކޭޖް އަޅުގަނޑުމެން ޑިޒައިން ކޮށްފައި އޮތީ 690 ރުފިޔާއަށް މިހާރު އިނގޭތޯ، އެ 25 އެމްބީޕީއެސްގެ 200 ޖީބީ. އެހެންވީމަ، އެ މިހާރު މި ގެނެވުނު ބަދަލުތައް މި ޕެކޭޖްތައް ހާއްސަކޮށް، އެ ވަރަށް ފަސޭހައިން އެ ކަސްޓަމަރުންނަށް މާ ދަތިކަމެއް ނެތި ބަދަލުވެވޭނެ މިއަދުން ފެށިގެން އިނގޭތޯ. އެހެންވެ މިއަދުން ފެށިގެން އެ ބަދަލު އެހެރީ ގެނެވިފަ ވަރަށް އޮމާންކަމާއެކު. ދެން މި ބަދަލުތައް ގެނެވުމުގަ މައިގަނޑު ގޮތެއްގަ މި ތިބޭފުޅުން އެންމެ ބޮޑަށް މި ވިސްނާފަ ހުރި ކަންކަމަކީ ކޮބާތޯ؟ މީގަ ދަންނަވަންތޯ މި އަޅުގަނޑު ހީވަނީ ސަރުކާރުން އެ މޭ ފަހުކޮޅު، މޭ ފަހު ހަފްތާގަ އެ އިއުލާން ކުރެވުމަށް ކުރިން ވެސް މަޝްވަރާ ތަކެއް ކުރެވުނު. ދެން އަނެއްކާ އެ ބޭފުޅުން ވެސް މިކަމުގަ ކަމާބެހޭ ފަރާތްތަކާ އަދި ހާއްސަކޮށް ކަސްޓަމަރުންނާ ރާއްޖޭގެ އައިޓީ ކޮމިއުނިޓީއާ މަޝްވަރާތަކެއް ހިންގާފަވޭ. ދެން އެހެންވެ މީގަ ދެތިން ކަމެއް މި ފާހަގަކޮށްލަން ޖެހެނީ. އެއްކަމަކީ ފުރަތަމަ އަޅުގަނޑުމެން މި ބަލަނީ ކަސްޓަމަރުންނަށް އެންމެ ދަތި ވަނީ ކޮން ކަމެއްތޯ؟ އަދި ކަސްޓަމަރުން އެންމެ ބޮޑަށް ބޭނުން ވެގެން މި އުޅެނީ ކޮން ކަމެއްތޯ؟ އެހެންވީމަ އޭގެން ފާހަގަކުރެވުނު އެއްކަމަކީ އަގުތަކަށް ބަދަލު އަންނަ ކަސްޓަމަރުން ބޭނުންވޭ. ދެން ދެވަނަ ކަމަކީ ޕެކޭޖްތަކުގަ ހުންނަ އެލަވަންސް ހަމަވީމަ ލިބޭ ސްޕީޑް ރަނގަޅު މިންވަރެއްގަ ހުންނަން އެބަ ބޭނުންވޭ. ދެން މީގެ އިތުރަށް ތަފާތު ދާއިރާތަކުގަ އިންޓަރނެޓް އެކި ތަފާތު ބޭނުންތަކަށް އެބަ ބޭނުން ކުރޭ އިނގޭތޯ. މިސާލަކަށް ހާއްސަކޮށް މިދިޔަ އަހަރުގަ ޕެންޑެމިކް ތެރޭގަ ޑިޖިޓަލް ކަންތައްތަކަށް މީހުން ބޮޑަށް ދާން ޖެހުނީމަ، މިސާލަކަށް އެޑިއުކޭޝަން ދާއިރާ، އޭގަ ސްޓޫޑެންޓްސް، ޓީޗާސް އަދި ސްކޫލް އެޑްމިނިސްޓްރޭޓާސް މުޅިން އިންޓަރނެޓަށް ބަރޯސާވެގެން ހުރިހާ ކަމެއް މި ކުރީ. ދެން ގޭމިން ކޮމިއުނިޓީ، އޮފީސްތައް، އެ އޮފީސްތަކުގެ މަސައްކަތްތައް ކުރުން. އެހެންވީމަ މި ހުރިހާ ދިމާލެއް އެބަ އުޅޭ އިނގޭތޯ. ދެން އަދި މި ކަސްޓަމަރުން މި އެބަ ބޭނުންކުރޭ ސްޓްރީމިން ސަރވިސަސް، ޗެޓް. އެހެން މި ކަންތައްތަކަށް ބަލާފަ އަޅުގަނޑުމެންގެ ޕެކޭޖްތައް މި ޑިޒައިން ކުރަނީ އިނގޭތޯ. އެ ކޮންކަހަލަ ސެގްމަންޓެއްގަ ކޮން ކަމަކަށްތޯ އިންޓަރނެޓް މި ބޭނުން ކުރަނީ. އެހެންވީމަ މިހާރުވެސް އަޅުގަނޑުމެންގެ ޕެކޭޖްތައް ވެބްސައިޓުން ފެންނައިރު ވެސް ހުންނާނެ ކެޓަގަރައިޒް ކޮށްފަ ވެސް. އެއީ ކެޝުއަލީ މީހާ ބޭނުން ކުރަން ވެއްޖެއްޔާ އެންމެ ރަނގަޅީ ކޮން ޕެކޭޖެއްތޯ. އެވްރެޖުކޮށް އިންޓަރނެޓް ބޭނުން ކުރަންޏާ ކޮން ކަހަލަ ޕެކޭޖެއްތޯ. ދެން ހާއްސަކޮށް ޕަވަރ ޔޫސަރސް ވަރަށް ހެވީކޮށް ބޭނުން ކުރަންޏާ. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ބަލާފަ ރޭންޖެއް މި ގެންގުޅެނީ ޕެކޭޖްތަކުގެ. އޭރަށް މި ދެންނެވި ހުރިހާ ސެގްމަންޓެއްގެ ހުރިހާ ލެވަލްއެއްގެ ބޭނުންތައް ހިފަން އެކަށީގެންވާ ޕެކޭޖެއް މުޅި ޕޯޓްފޯލިއޯގަ ހިމެނޭ ގޮތަށް. ދެން ސަރުކާރުން މި އަގުތަކަށް މި ގެނުނު ބަދަލުތަކާއެކު ހާއްސަކޮށް މި މެންޑޭޓަރީ ޕެކޭޖްތަކެއްގެ ގޮތުގަ ނުވަތަ އަގުތަކެއްގެ ގޮތުގަ މި ކަނޑައެޅުއްވި ތިން ޕެކޭޖެއްގެ އިތުރުން މައިގަނޑު ގޮތެއްގަ މި ދެން ތިބޭފުޅުންގެ މި ޕޯޓްފޯލިއޯ މި އިތުރުވެގެން ދިޔަ ޕެކޭޖްތަކަކީ ކޮބާތޯ؟ އަދި ކިހާވަރެއްގެ ބަދަލުތަކެއް މީގެ ކުރީގަ މި ފޯރުކޮށްދެވުނު ޕެކޭޖްތަކާ މި އަލަށް މި އަގުތަކަށް މި ގެނެވުނު ބަދަލުތަކާއެކު ކިހާވަރެއްގެ ބަދަލުތަކެއް އަޅުމެންނަށް މި ޕެކޭޖްތަކުން ފެނިގެންދާނެތޯ؟ އާދެ، މި ފަހަރު އަޅުމެން މި ގެނައި ބަދަލުތަކުގެ ތެރޭގަ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި ގެނެވުނީ. އިނގޭތޯ؟ މައިގަނޑު ގޮތެއްގަ އަލީ ވެސް އެ ފާހަގަކޮށްލެއްވިހެން މި ސަރުކާރުން އެ އިއުލާން ކުރެއްވި ނޫނިއްޔާ އެ އަނެއް ވިދާޅުވެފަވާ ތިން ޕެކޭޖުގެ އިތުރަށް އަޅުގަނޑުމެންގެ މުޅި ބްރޯޑްބޭންޑް، ފައިބަ ބްރޯޑްބޭންޑްގެ ޕޯޓްފޯލިއޯ އެކީގަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި. އޭގެ ތެރޭގަ މި އަނެއް ސްޕީޑް އެބަ މަތިވެއްޖެ. އިނގޭތޯ؟ ސްޕީޑް މަތިވެފަ އަދި ލިބޭ އެލަވަންސާ އެއްޗެހި ވެސް ވަރަށް ބޮޑުތަން އިތުރު ކުރެވިފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަދަލުތައް ގެންނަން ބެލިއިރު އަޅުގަނޑުމެން ބެލީ އަޅުގަނޑުމެން ކުރީގަ މި އެންމެ ފަހުން މިހިރަ ޕެކޭޖުތައް ކިހާ ވަރަކަށްތޯ މި ކަސްޓަމަރުންނަށް އަސްލު ލުއިފަސޭހަވެގެން މިދަނީ. އެބޭފުޅުންގެ ބޭނުންތަކަށް ކިހާ އޮމާންކަމާއެކީގަ އެބަ ބޭނުން ކުރެވޭތޯ. ކޮންކަހަލަ ދަތިތަކެއްތޯ މި ދިމާވަނީ. ބަލާފަ އެހެންވީމަ ދެން އަޅުގަނޑުމެންގެ އަނެއް ކަސްޓަމަރުންނަށް މިހާރު އެބޭފުޅުންނަށް އެއްވެސް އަނެއް ދަތިކަމެއް ނެތި ވާހަކައަކީ އިތުރު އެއްވެސް ކަމެއް ނުކުރައްވާ ދެން އަޅުގަނޑުމެންނަށް ދެވޭނީ ކޮންކަހަލަ ރަނގަޅު ހެޔޮ ބަދަލުތަކެއްތޯ. އެ ވިސްނުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ގެނައި އެންމެ މައިގަނޑު އެއް ބަދަލަކީ މި އެލަވަންސް އިނގޭތޯ. އެލަވަންސް، މި ޑޭޓާ އެލަވަންސް ވަރަށް ބޮޑުތަން އަޅުގަނޑުމެން ޕެކޭޖްތަކުގަ އިތުރުކޮށްފަ ވާނެ. އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ މިހާރު އަނެއް 100%އާ ހަމަޔަށް މި ޑޭޓާގެ އެލަވަންސް މިހިރީ އިތުރުވެފަ އިނގޭތޯ. ދެން ހަމަ އެއާ އެކީގަ މި ބައެއް ޕެކޭޖްތަކުގަ ފާހަގަކޮށްލިހެން ސްޕީޑް ވެސް ބަދަލުވެފަ ހުންނާނެ. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ މި މިހާރު އަޅުގަނޑުމެން ޕޯޓްފޯލިއޯގަ 10 ޕެކޭޖު އެބަ ހިމެނޭ. އެއީ ތަފާތު ކަސްޓަމަރުންގެ ތަފާތު ބޭނުންތަކަށް މިހިރީ. ދެން ހަމަ އެއާ އެކީގަ ޑޭޓާގެ އެލަވަންސްތަކާ އެއްޗެހި އިތުރުވެގެން ދިޔައިމަ މި އަނެއް ލިބޭ މި ޑޭޓާއަކަށް ޖެހިގެންދާ އަގު މިދަނީ ވަރަށް ބޮޑުތަން ކުޑަވެފަ އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ޕޯޓްފޯލިއޯ ޕެކޭޖެއް ބައްލަވާލާފަ ކަމަށް ވަންޏާ މިހާރު އަނެއް 690 ރުފިޔާގެ ޕެކޭޖް. މީ ދެން ވަރަށް އަނެއް ޕޮޕިއުލަރ ޕެކޭޖެއް، ވަރަށް ގިނަ ބޭފުޅުންނަށް ކަމުދާ ޕެކޭޖެއް. އެއީ އާންމުކޮށް ގޭގެ މާހައުލު ހުންނަ ގޮތުން މި ކުދިންނާ އަނެއް ކިޔެވުމުގެ ކަންތައްތަކަށާ، ކުޅިވަރު ކަންތައްތަކަށާ އަދި މުނިފޫހި ކަންތައްތަކަށް ވެސް ބޭނުންކޮށްލަން ވަރަށް ހިތްގައިމު ޕެކޭޖަކަށް ވެފަ އޮންނަނީ. މަގްބޫލު ޕެކޭޖެއް ގޮތުގަ އިނގޭތޯ 690 ރުފިޔާ. މި ޕެކޭޖް އަޅުގަނޑުމެން ކުރީގަ މި އަންނަނީ މި 15 އެމްބީޕީއެސްގެ ސްޕީޑެއްގަ މި 100 ޖީބީ ދެމުން އިނގޭތޯ. ދެން 100 ޖީބީ ދެމުން އަންނައިރު އޭގަ މި ތްރޮޓުލް ސްޕީޑް ނުވަތަ ސްޕީޑް އާފްޓަރ އެލަވަންސް އަޅުގަނޑުމެން މިހާރު ކިޔާ ގޮތުން ނަމަ، އޭރު އިންނާނީ 1 އެމްބީޕީއެސްއާ ހަމަޔަށް އެ އެލަވަންސް ހުސްވުމަށްފަހު. މިހާރު މި ޕެކޭޖް ހަމަ އެ އަގުގަ އިން ގޮތަށް އިންދާ އަޅުގަނޑުމެން ސްޕީޑް އެބަދެން 25 އެމްބީޕީއެސް. އަދި ހަމަ އެއާއެކީގަ ޑޭޓާގެ އެލަވަންސް މިހާރު މިވަނީ 200 ޖީބީއަށް ބަދަލުކޮށްފަ. ދެން އަދި އެލަވަންސް ހުސްވުމަށް ފަހު މި ލިބޭ މި ސްޕީޑް ވެސް މިވަނީ މަތިކުރެވިފަ. އެއީ 5 އެމްބީޕީއެސްއާ ހަމަޔަށް. ދެން ބޮޑަށް މީގަ މި ޑޭޓާއަށް، މި ބޮޑަށް ހިނގާ ޑޭޓާއަށް ބަލާލަމާ. ދެއްތޯ؟ ޑޭޓާއަށް ބަލާލާފަ ކަމަށް ވެއްޖެ 690 ރުފިޔާއަށް އޭރު 100 ޖީބީ 15 އެމްބީޕީއެސްގެ ދެމުން އައި ޕެކޭޖު މިއަދު ލިބިވަޑައިގަންނަވާނެ ހަމަ އެ ކަސްޓަމަރުންނަށް އެ އަގުގަ 25 އެމްބީޕީއެސް ސްޕީޑް 200 ޖީބީ. އިނގޭތޯ؟ އެހެންވީމަ ޑޭޓާއަކަށް ނިސްބަތުން މި ޖެހޭ އަގު މި އޮންނަނީ ވަރަށް ބޮޑުތަން މިހާރު ކުޑަވެފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހުރިހާ ޕެކޭޖުތަކެއްގެ ހުންނާނެ މައިގަނޑު ގޮތެއްގަ ހަމަ މި ބަދަލު އައިސް. އެހެންވީމަ މީ އަސްލު ކަސްޓަމަރުންނަށް އަނެއް ލިބިވަޑައިގަންނަވާނެ ވަރަށް ބޮޑު އަނެއް ބަދަލެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޅި ޕޯޓްފޯލިއޯގަވެސް ވަރަށް ބޮޑު އަނެއް ބަދަލެއް މި ބަދަލަކީ. މި ދަންނަވާހެން މި ޑޭޓާ އިތުރު ކުރެވިފަ އަދި މި އަނެއް ޑޭޓާ އެއް ލިބޭ މި އަގު ނިސްބަތުން ކުޑަވެފަ ވާތީވެ އިނގޭތޯ. ދެން ހަމަ މިއާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެން މި ހޯމް ފައިބަރ ބްރޯޑްބޭންޑްގެ ޕެކޭޖްތަކުގެ އިތުރުން އަދި ކުދި މެދު ފަންތީގެ ވިޔަފާރިތަކުގެ ޕެކޭޖްތަކަށް ވެސް އަޅުގަނޑުމެން ބަދަލު ގެނެސްފަ ވާނީ. އިނގޭތޯ؟ އެހެންވީމަ މިއަދުން ފެށިގެން ހަމަ އެ ޕެކޭޖްތަކަށް ވެސް އެ ބަދަލު އައިސް އެހެރީ. އެހެންވީމަ އެގޮތުން އަނެއް 40%، އަނެއް 150% ދެމެދުގަ ޑޭޓާގެ އެލަވަންސްތައް ވާނީ އިތުރު ކުރެވިފަ. އެހެންވީމަ މި އަނެއް ސްޕީޑް ވެސް އަދި ބައެއް ޕެކޭޖްތަކުގަ ހުންނާނެ ވަރަށް ބޮޑުތަން އިތުރު ކުރެވިފަ. 100% އިތުރު ކުރި ޕެކޭޖް ވެސް އިންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ މިހިރީ އަޅުގަނޑުމެންގެ މުޅި އަނެއް ފައިބަ ބްރޯޑްބޭންޑް ޕޯޓްފޯލިއޯ ހަމަ އެކީގަ މުޅި އަނެއް މި ވަރަށް ބޮޑު ބަދަލެއް އައިސް މި ދެންނެވީ. އަނެއް ހޯމް ފައިބަ ބްރޯޑްބޭންޑަށް ވެސް އަދި އަނެއް ކުދި މެދު ފަންތީގެ ވިޔަފާރިތަކަށް މި ހުންނަ އަނެއް ބްރޯޑްބޭންޑް ޕެކޭޖްތަކަށް ވެސް. ދެން ކޮންމެސް ވަރަކަށް ހަމަ މި ހިއްސާ ކުރައްވާފަ ހާއްސަކޮށް މި އަގުތަކަށް މި އައި ބަދަލުތަކާ ޕެކޭޖްތަކަށް މި އައި ބަދަލުތައް. ދެން މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ މި ހާއްސަކޮށް މި ދިރާގުގެ މި ފައިބަ ޕެކޭޖްތައް ބައްޓަން ކުރުމުގެ މައިގަނޑު ގޮތެއްގަ ތިބޭފުޅުން މި ބައްލަވާ ކަންކަމަކީ ކޮބާތޯ؟ ހަމަ ފާހަގަކުރައްވާފަ ހާއްސަކޮށް މި ފައިބަ ބްރޯޑްބޭންޑްގެ މި އިންޓަރނެޓް ހިދުމަތް ބޭނުން ކުރައްވާ ކަސްޓަމަރުންގެ އަދަދު ހަމަ ވަރަށް ނިސްބަތުން ގިނަ ކަން ދެއްތޯ ތިބޭފުޅުންގެ ވެސް. ދެން މިގޮތަށް މި ކަސްޓަމަރުންގެ ފީޑްބެކްތަކަށާ އަދި މި ޑިމާންޑްތަކަށް ކިހާވަރަކަށް ތިބޭފުޅުން ބައްލަވާފަތޯ މިގޮތަށް މި ޕެކޭޖްތައް މި ބައްޓަން ކުރެވިގެން ދަނީ؟ މިހާރު އަޅުގަނޑު ކުރީގަ ދެންނެވިހެން ހަމަ މިހާރު މީގަ ވިސްނަން ޖެހޭ ކަމަކީ ކީއްކުރަންތޯ އިންޓަރނެޓް ބޭނުން ކުރައްވަނީ އިނގޭތޯ ކަސްޓަމަރުން. އެހެންވީމަ ކުރީގަސް ދެންނެވިހެން އިންޓަރނެޓް ބޭނުން ކުރައްވާ ތަފާތު ސަބަބުތައް އެބަހުރޭ. ދެން ތަފާތު ބޭނުންތަކަށް އެބަ ބޭނުން ކުރޭ. މިހާރު ހަމަގައިމުވެސް ޑިޖިޓަލީ ހުރިހާ ބޭފުޅުން ގުޅިގެން އެކި މަސައްކަތްތައް ކުރަމުން ދާއިރު، އިންޓަރނެޓްގެ ބޭނުން ތައުލީމް އުނގެނެން އެބަ ބޭނުން ކުރެވޭ، ތައުލީމް އުނގަންނާ ދޭން އެބަ ބޭނުން ކުރެވޭ، އޮފީސްތަކުގެ ހިންގުމަށް އެބަ ބޭނުން ކުރެވޭ. އަޅުގަނޑުމެން މިހާރުވެސް އަޅުގަނޑުމެންގެ އޮފީސް ވެސް މިހާތަނަށް މި ޕެންޑެމިކްގަ ހިނގަމުން މިދަނީ ހަމަ އޮންލައިންކޮށް ގިނަ ބޭފުޅުން ގޭގަ ތިއްބަވައިގެން މަސައްކަތްކޮށްގެން. ދެން ހަމަ މި ޕެންޑެމިކް ތެރޭގަ ހާއްސަކޮށް އަޅުގަނޑު ދަންނަވާލަން މި ކުދި ވިޔަފާރިތައް ވެސް އިންޓަރނެޓުން މި ކުރަނީ އިނގޭތޯ. ދެން ޑެލިވަރީ ވިޔަސް، ޑެލިވަރީ އެޕެއް ވިޔަސް އިންޓަރނެޓް ބޭނުންކޮށްގެން މި ކުރަނީ. ދެން އޭގަ އަދި އިތުރަށް ހަމަ ޗެޓް ކޮމިއުނިކޭޝަންސްތަކާ. އެހެންވީމަ ޕެކޭޖްތައް މި ބައްޓަން ކުރަނީ އެކަހަލަ ހިދުމަތްތައް އެންމެ ފަސޭހައިން އޮމާންކަމާއެއްކޮށް ކަސްޓަމަރުންނަށް ދަތިކަމެއް ނެތި ލިބޭނީ ކިހިނެއްތޯ. މިސާލަކަށް ދަންނަވަންޏާ ނެޓްފްލިކްސް، ގޭގަ ވަރަށް ގިނަ ބޭފުޅުން ސްޓްރީމް ކުރައްވާ ބައްލަވާ އެއްޗެއް. ދެން ޔޫޓިއުބް، އަދި ހާއްސަކޮށް މި ކޮމިއުނިކޭޝަނަށް މި ބޭނުން ކުރައްވަނީ ފޭސްބުކް، ވަޓްސްއެޕް، މި ހުރިހާ ޗެޓް އެޕްލިކޭޝަންސްތައް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ނެޓްވޯކް ވެސް އަދި ސިސްޓަމްސް ވެސް ޑިޒައިން ކޮށްފަ ހުންނަނީ މިދަންނަވާ އާންމު ގޮތެއްގަ ގިނައިން ކަސްޓަމަރުން އިންޓަރނެޓް ތްރޫކޮށް ބޭނުން މިކުރާ ހުރިހާ ހިދުމަތްތައް އެންމެ ފަސޭހައިން ރަނގަޅު ސްޕީޑެއްގަ، ހަލުވި ސްޕީޑެއްގަ އަބަދުވެސް ލިބޭނެ ފަދަ ގޮތަކަށް. އެހެންވީމަ އެގޮތަށް މި ބައްޓަން ކުރެވިފަ މިހިރީ. ދެން ކަސްޓަމަރުންގެ މުޅި ރޭންޖް އޭގަ ކަވަރ ވާނެ ގޮތަކަށް އަގުތައްވެސް، ސްޕީޑުތައްވެސް، އެއާ ގުޅިފަ ހުންނަ އެލަވަންސްތައްވެސް. އެހެންވީމަ މިހާރު މިސާލަކަށް 250 ރުފިޔާއިން ފެށިގެން އެހެރީ ޕެކޭޖްތައް ސްޕީޑަށް ބަލައިފިއްޔާ 5 އެމްބީޕީއެސް އުން ގޮސް 1 ޖީބީޕީއެސް އާ ހަމަޔަށް ޕެކޭޖްތައް އެކި ސްޕީޑުގަ އެހެރީ ޑިޒައިން ކުރެވިފަ. އެހެންވީމަ ކަސްޓަމަރެއް، އެ ކަސްޓަމަރެއްގެ ބޭނުން އެންމެ ރަނގަޅަށް ހިފޭ ގޮތަށް، އެ ކަސްޓަމަރެއްގެ ބޭނުންތަކަށް އެންމެ ސޫޓް ވާނެ ކަހަލަ ޕެކޭޖެއް އަޅުގަނޑުމެންގެ ޕޯޓްފޯލިއޯ ތެރެއިން މިހާރު ކޮންމެ ކަސްޓަމަރަކަށް ވެސް ހަމަ ލިބޭނެ. ދެން މި އަގުތަކަށާ މި ޕެކޭޖްތަކަށް މި އައި ބަދަލުތަކާ ގުޅިގެން ކަސްޓަމަރުން މައުލޫމާތު ހޯދަން ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ ކިހިނެއްތޯ ހައްދަވަން ޖެހޭނީ؟ މިހާރު އަޅުގަނޑުމެން މިފަހަރު މި ބަދަލު ގެނައިރު، ކުރިން ދެންނެވި ފަދައިން މީގެ އެންމެ ބޮޑަށް ވިސްނީ ކަސްޓަމަރުންނަށް އެންމެ ފަސޭހައިން މީގެ ބޭނުން ކިހިނެއްތޯ ހިފޭނީ. އިނގޭތޯ، އެ ބޭފުޅުން އެއްވެސް ކަމެއް މާ ބޮޑަށް ނުކުރައްވާ، މިއަދުން ފެށިގެން ހިދުމަތް ކިހިނެއްތޯ ހެދޭނީ. އެއީ ފުރަތަމަ އަޅުގަނޑުމެން ބެލި ކަމަކީ އިނގޭތޯ. އެހެންވީމަ މިއަދު މި ޖުލައި 1ގަ މި އައި ބަދަލު، މިއަދު މި އައި ބަދަލު، އެ ބަދަލު ކަސްޓަމަރުންނަށް އޮމާންކަމާ އެއްކޮށް އޮތީ ހަމަ އެ ބަދަލު މިހާރު ފެންނަން އިނގޭތޯ. އެހެން މިހާރު ހަމަ ހުރިހާ ޕެކޭޖެއް އެހެރީ ބަދަލު ކުރެވިފަ އަޅުގަނޑުމެންގެ އާ ޕޯޓްފޯލިއޯ. ދެން އަލަށް ކަސްޓަމަރެއް މީގެ ހިދުމަތް ބޭނުން ކުރަން ބޭނުންވަނީ ނޫނީ، މިހާރުގެ އަގުތަކާ ޕެކޭޖްތައް ބައްލަވާފަ ބަދަލެއް ގެންނަން ބޭނުންވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ހިދުމަތަށް އެދެވޭނެ ހަމަ ޑިޖިޓަލީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިހާރު ވަރަށް ބޮޑަށް ވަރަށް ގިނަ ކަސްޓަމަރުން ބަލައިގަންނަ ސަރވިސްއެއް އަޅުގަނޑުމެންގެ މައި އެކައުންޓް. ދެން މައި އެކައުންޓުގަ ހަމަ އަޅުގަނޑުމެން ކަސްޓަމަރ ބޭސްގެ ވަރަށް ބޮޑު މެޖޯރިޓީއެއް ރަޖިސްޓްރީ ވެފަ އޮންނަނީ. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ އެ ރަޖިސްޓްރީ ނުވާ ފަރާތްތަކަށް ވެސް ހަމަ އެދެން އޭގަ ރަޖިސްޓްރީ ކޮށްލައިގެން. އޭރަށް މައި އެކައުންޓް ތްރޫކޮށް ކޮންމެ ކަމަކަށް ވެސް އެޕްލައި ކޮށްލެވޭނެ. ހަމަ އެގޮތަށް މިހާރު މިހިރަ ޕެކޭޖްތަކަށް ވެސް ބަދަލެއް ގެންނަން ބޭނުންފުޅިއްޔާ ނޫނީ އަލަށް ފިކްސް ބްރޯޑްބޭންޑެއް އެޕްލައި ކުރައްވަން ބޭނުންފުޅަސް ހަމަ މި މައި އެކައުންޓް ތްރޫކޮށް އެކަން ކޮށްލެވޭނެ އިނގޭތޯ. ވަރަށް ފަސޭހައިން އެކަން ވާގޮތަށް އެ އޮންނަނީ. ދެން އަޅުގަނޑު މަސައްކަތް ކުރަނީ އަލަށް ހިދުމަތަށް އެދޭ ފަރާތަށް ވެސް ވީހާ އަވަހަކަށް ހިދުމަތް ފޯރުކޮށްދެވޭނެ ގޮތަކަށް މަސައްކަތްތައް ޑިޒައިން ކޮށްފަ އޮންނާނީ. ދެން މި ދުވަސްވަރަކީ އަދިވެސް ހަމަ ޕެންޑެމިކް ތެރޭގަ އުޅޭ ދުވަސްވަރަކަށް ވެފަ، އަޅުގަނޑުމެންގެ ހިދުމަތް ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްތަކަކަށް ފޯރު ކޮށްދޭތީ ބައެއް ގޮންޖެހުންތައް އެބަހުރި. މިދިޔަ ދޮޅު އަހަރު ދުވަހެއް ތެރޭގަ މި ގޮންޖެހުންތަކު ތެރޭގަ މި އުޅެނީ އިނގޭތޯ. އެކަމަކު ވެސް ހަމަ ކަސްޓަމަރުންނަށް މާބޮޑު ދައްޗެއް ނެތި އެ ހިދުމަތް ވީހާ އަވަހަކަށް ފޯރު ކޮށްދެވޭ ގޮތަކަށް އަޅުގަނޑުމެންގެ ސިސްޓަމްސްތަކާ ޕްރޮސެސްތައް ޑިޒައިން ކުރެވި، މިހާތަނަށް ހަމަ އެއްވެސް ކަހަލަ ދައްޗެއް ކަސްޓަމަރުންނަށް ނުވާ ގޮތަށް ސަރވިސް ދެވެމުން މިދަނީ. ދެން ހާއްސަކޮށް މި އިންޓަރނެޓްގެ އަގުތަކަށް މި ގެނެވުނު ބަދަލުތަކާއެކު ހަމަ މިހާރު މި ޕެކޭޖްތައް ނަންގަވައިގެން ބޭނުން ކުރައްވާ ބޭފުޅުން ވެސް ހަމަ ބޭނުން ވެދާނެ އިތުރު އަޕްގްރޭޑެއް ގެންނަން ދެއްތޯ. ނޫނިއްޔާ މުޅިން އަލަށް ވެސް ހަމަ ތިބޭފުޅުންގެ ހިދުމަތް ހޯއްދަވަން ބޭނުންފުޅުވާ ފަރާތެއް ހުރުން އެކަށީގެންވޭ. މިކަހަލަ ފުރުސަތެއް ލިބުނު ކޮންމެސް ވަރަކަށް މި ޕްރޮސެސް އަޅުގަނޑުމެންނަށް ހަމަ ތަންކޮޅެއް ތަފްސީލްކޮށް ކިޔާދެވިދާނެތޯ؟ މި އަލަށް ކަނެކްޝަނެއް ގުޅަން ބޭނުންވާ ފަރާތްތަކުން ވެސް ކިހިނެއްތޯ ހައްދަވަން ޖެހޭނެ އަދި ނުވަތަ މިހާރު ބޭނުންކުރާ ޕެކޭޖެއް ބޭނުންކުރައްވާ ފަރާތެއް ވެސް އިތުރު އަޕްގްރޭޑެއް ނުވަތަ އެހެން ޕެކޭޖަކަށް ބަދަލު ކުރަން ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ ކިހިނެއްތޯ އަމަލު ކުރައްވަން ޖެހޭނެ؟ އާދެ، މިހާރު އަޅުގަނޑުމެންގެ މި އަނެއް ފައިބަ ބްރޯޑްބޭންޑް ޕޯޓްފޯލިއޯ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މި އެއްކަލަ ގެނެވުނު ބަދަލުތަކުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިންތާ ދެއްތޯ. ދެން މީގަ މިހާރު 10 ޕެކޭޖް ހިމެނޭއިރު، މި އެންމެ ކުޑަ ޕެކޭޖެއްގެ ގޮތުގަ މިހާރު އިންނާނެ އަނެއް 250 ރުފިޔާގެ ޕެކޭޖް. އެ ޕެކޭޖަށް އިނގޭތޯ އަނެއް މި އެ ޕެކޭޖުގަ ވެސް މި އަނެއް ސްޕީޑް އާފްޓަ އެލަވަންސް ނުވަތަ ތްރޮޓުލް ސްޕީޑް މި ކިޔާ ސްޕީޑް ދެއްތޯ ދެގުނަ އިތުރު ކުރެވިފައިވާނެ ވާހަކަ އަނެއް ދެންނެވިންތާ ދެއްތޯ. އަދި ހަމަ އެއާއެކީގަ ދެން ބާކީ ހުރި ހުރިހާ ޕެކޭޖެއްގަ އަޅުގަނޑުމެން ހުންނާނެ މިހާރު މި އަނެއް އެ ތްރޮޓުލް ސްޕީޑް ނުވަތަ މިހާރު އަޅުގަނޑުމެން މި ކިޔާ ސްޕީޑް އާފްޓަ އެލަވަންސް ފަސް ގުނަ އިތުރު ކުރެވިފަ. އިނގޭތޯ؟ އެހެންވީމަ ކަސްޓަމަރުންނަށް އަސްލު މި ފުދޭވަރަކަށް މި ކުރީގެ ތަޖުރިބާއަށް ވުރެ ވާނެ ވަރަށް ތަފާތު ތަޖުރިބާއެއް މިހާރު ކުރެއްވޭނެ. އަދި މި އެލަވަންސް ހުސްވި ކަމުގަ ވިޔަސް ވެސް އިނގޭތޯ. އެ ބޭނުންފުޅުވާ ކަންތައްތައް ކޮށްލުމާ، މި ބްރައުޒް ކޮށްލާ އަދި މި ނުވަތަ ޔޫޓިއުބް އެއްޗިހި ވެސް ހަމަ ވާނެ އެކަށީގެންވާ ހަމަ ފެންވަރެއްގަ ބައްލަވާލެއްވޭނެ. ދެން މީގަ މި އެހެންވީމަ ކަސްޓަމަރުންނަށް މި އައި ބަދަލު އެބޭފުޅުން ބައްލަވާލަން ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ވެބްސައިޓުގަ އިންނާނެ ޕެކޭޖް ޗެކަރ. ޕެކޭޖް ޗެކަރއަށް ވަޑައި މި ހަމަ ވެބްސައިޓުގެ ހޯމް ބެނާގަ ފެނިވަޑައިގަންނަވާނެ ޕެކޭޖް ޗެކަރ. ޕެކޭޖް ޗެކަރއިން ބެއްލެވޭނެ އެބޭފުޅަކު ހުންނެވި ރަށެއްގަ މި އެބޭފުޅަކު އެ ނަންގަވާ ޕެކޭޖެއް މިހާރު މި ގެނެވުނު ބަދަލާ އެކީގަ ކޮން ބަދަލުތަކެއްތޯ އައިއްސަ މިހިރީ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން ވަރަށް ފަސޭހަ ވެބްސައިޓުން ފާހަގަވާނެ. ދެން އަނެއް މި އަލަށް ދިރާގުގެ ހިދުމަތެއް ޚިޔާރު ކުރައްވާ ފަރާތެއް ނަމަ، މި އެންމެ ރަނގަޅުވާނީ ހަމަ އަނެއް ވެބްސައިޓް މެދުވެރިކޮށް ބައްލަވާފަ މި އެއަށް އެޕްލައި ކުރައްވަން. އިނގޭތޯ؟ އެ ބޭނުންފުޅުވާ ޕެކޭޖެއް އަޅުގަނޑުމެން އަލީވެސް ކުރިން ފާހަގަކޮށްލެއްވި ވަރަށް ފަސޭހަކޮށް ހުންނާނެ ފެންނަ. އެބޭފުޅެއްގެ މި ބޭނުން ހުރީ ކިހިނެއްތޯ، ކެޝުއަލް ޔޫޒާއެއް ގޮތުގަތޯ ނުވަތަ މި އެވަރޭޖްކޮށްތޯ ބޭނުން ކުރުއްވަނީ. ގޭގަ އަނެއް ގޭބިސީގަ ވެއްޖިއްޔާ މިހާރު ކިތައް މި ޑިވައިސްތޯ އެއަށް ކަނެކްޓް ކުރާނީ އެ ޕެކޭޖަކަށް. އެހެންވީމަ އެގޮތަށް ވަރަށް ރަނގަޅަށް ވަރަށް ސާފުކޮށް ކިޔާދީފަ ހުންނާނެ. ދެން މި ހަމަ އެއާއެކީގަ މި ދިރާގުގެ މައި އެކައުންޓަށް ރެޖިސްޓަރ ކުރުއްވާފަ ވާނަމަ، އަނެއް އެހެން ހިދުމަތްތައް ހުންނަ ނަމަ، އިނގޭތޯ ހަމަ މި އޮންލައިންކޮށް ދިރާގުގެ އަނެއް މި ސަރވިސް ސެންޓަރަކަށް ނުވަޑައި އެކަން ކުރެއްވޭނެ ގޮތަށް އަޅުގަނޑުމެން ހުންނާނީ އަޅުގަނޑުމެންގެ ހިދުމަތްތައް ބައްޓަންކޮށްފަ. ދެން މީގަ އަދި މައި އެކައުންޓްގެ ވާހަކަ އަލީވެސް ފާހަގަކުރެއްވި ވަރަށް ގިނަ ކަންތައްތައް ކުރެވޭ ވާހަކަ އެއްޗިހި. އަދި އަޅުގަނޑު މި ފުރުސަތުގަ އަޅުގަނޑު ބޭނުން ފާހަގަކޮށްލަން މައި އެކައުންޓުގަ ހުންނާނެ ވަރަށް މި ކަސްޓަމަރުންނަށް މި މުޅި އަސްލު މި އެބޭފުޅުންގެ ހިދުމަތްތައް އެކީގަ މެނޭޖް ކުރެއްވޭނެ ވަރަށް ގިނަ ކަންތައްތައް. އިނގޭތޯ؟ އޭގެ ތެރޭގަ އަދި އެބޭފުޅުންގެ މަނެ މޮބައިލްގެ ހިދުމަތްތައް ވެސް ހަމަ މި ގެންގުޅުއްވޭނެ. އަނެއް ފިކްސް ބްރޯޑްބޭންޑް ވިޔަސް އަދި ފިކްސް ލައިން ވިޔަސް ވެސް. އަދި މޮބައިލްގެ މި ތަފްސީލްތައް ވެސް ބައްލަވާލެއްވޭނެ. ފިކްސް ބްރޯޑްބޭންޑްގެ މި ޔޫސޭޖް ގްރާފް އެއްޗިހި ވެސް ހަމަ ބައްލަވާލެއްވޭނެ. އެއީ އެ ދުވަހެއްގަ ކިހާވަރަކަށްތޯ ބޭނުން ކުރެވިފަ ހުރީ، ހަފްތާއެއްގަ ކިހާވަރަކަށްތޯ ބޭނުން ކުރެވިފަ، ނުވަތަ މަހެއްގަ ކިހިނެއްތޯ، ވޭތުވެދިޔަ މަހާ މި މަހާ ކިހިނެއްތޯ މި ތަފާތު މި އުޅެނީ. އެހެންވީމަ ވަރަށް ތަފްސީލްކޮށް ހަމަ ވަރަށް ގިނަ މައުލޫމާތު އޭގެން ބެއްލެވޭނެ. އަދި ހަމަ އެއާއެކީގަ މި އެލާޓް އަންނާނެ ގޮތްވެސް ހެއްދެވޭނެ. މި އެލަވަންސް ވަކި ހިސާބަކަށް ދިޔައިމަ އެކަ ހުސްވުމުގެ ކުރިން އެލާޓް އަންނާނެ. އެހެން ވެއްޖެ އެކަލަ މޮބައިލް ނަންބަރު އެ މައި އެކައުންޓުގަ މި އެތަނުގަ އިންނާނެ މި އަނެއް ނޮޓިފިކޭޝަންސް އެނޭބަލް ކުރަން. އެތަނަށް މޮބައިލް ނަންބަރު އަނެއް މި ޖައްސަވާފަ ހަމަ އެކްޓިވޭޓް ކުރެއްވީމަ އޭރުން ނޮޓިފިކޭޝަން އެލާޓްސް ވެސް އަންނާނެ. ދެން ބިލްގެ ތަފްސީލްތައް ވެސް ހަމަ ފުރިހަމަކޮށް ބެއްލެވޭނެ. އެހެން ދިރާގު ޓީވީ ގެންގުޅުއްވާ ކަމަށް ވަންޏާ ދިރާގު ޓީވީ ވެސް ހަމަ އެ މި މައި އެކައުންޓް ޕޯޓަލް ތެރެއިން މެނޭޖް ކުރެވޭނެ. އެހެން މި ހަމަ ވަރަށް ފުލް ފްލެޖް މި އަނެއް މި ސަރވިސް ލިބޭ ޕޯޓަލްއެއް ހަގީގަތުގަ މައި އެކައުންޓަކީ. ދިރާގު ވެބްސައިޓުގެ މަތީ ކާރި ކަނުގަ އިންނާނެ އިނގޭތޯ މި ފެންނަ މައި އެކައުންޓް. ދެން މައި އެކައުންޓުގެ އިތުރަށް މައި އެކައުންޓުގަ ރެޖިސްޓަރ ކުރުއްވާފަ އަދި ދިރާގުގެ އެޕް ޑައުންލޯޑް ކުރުއްވީމަ އަދި އިތުރު ލުއިފަސޭހަތަކެއް ލިބިވަޑައިގަންނަވާނެ. އޭރުން މައި އެކައުންޓަށް ލޮގިން ނުކުރުއްވާ ދިރާގު އެޕް މެދުވެރިކޮށްވެސް ބައްލަވާލެއްވޭނެ އެ ބޭފުޅެއްގެ ނަންފުޅު ދަށުގަ ހުންނަ ހުރިހާ ހިދުމަތްތަކެއްގެ ތަފްސީލްތަކާ އެއްޗެހި އިނގޭތޯ. އެލަވަންސް ކިހާވަރެއްތޯ މިހާރު ބޭނުން ކުރެވިގެން މިދަނީ. އަނެއް މި މޮބައިލްއެއްގެ ނަމަ މި ކޮންކޮން ކަންތައްތަކަކަށް ކިހާވަރެއްގެ ޑޭޓާތަކެއްތޯ. ފައިބަރ ނުވަތަ މި ފިކްސް ބްރޯޑްބޭންޑްގެ ނަމަ މިހާރު މި ބާކީ ހުރީ ކިހާވަރެއްގެ އެލަވަންސެއްތޯ. އަދި ހުސްވަމުންދާ ކަމަށް ވަންޏާ އެޑްއޮންއެއް ފަސޭހަކަމާއެކީ ނަންގަވަންޏާ ހަމަ އެޕް މެދުވެރިކޮށް ނެންގެވޭނެ. އެހެން މިގޮތަށް ވަރަށް އަނެއް ވަރަށް ފަސޭހަކަމާއެކީގަ އަސްލު ހިދުމަތްތައް މި ހުންނާނެ. ދެން އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރަން ގިނަ ކަސްޓަމަރުންނަށް މި ހަމަ މި ހިދުމަތްތަކާ ބެހޭގޮތުން ކިޔާދޭން ވެސް. މި އަނެއް ވަރަށް ގިނަ ކަސްޓަމަރުން މި ހިދުމަތް ބޭނުން ކުރައްވާ. އަދި ނުވަތަ ނޭނގޭ ބޭފުޅަކަށް ނަމަ އަޅުގަނޑުމެން ކިޔާދީ މީގަ ރެޖިސްޓަރ ވެސް ކޮށްދެން. އެއަށްފަހު މި ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭ ފީޑްބެކަކީ މި ހާދަ ފަސޭހައޭ މިކަން ކޮށްލަން. ތިމަންނަމެންނަށް ދިރާގަށް ގުޅާވެސް ނުލާ މިކަން އެބަ ކޮށްލެވޭ. މިކަން ތިމަންނަމެންނަށް އިނގިފަ އޮތްނަމަ މި ކުރީގަވެސް މި ނުޖެހޭނެ ތި 123އަކަށް ގުޅާކަށް ވެސް ނުވަތަ ތިތަނަށް ދާކަށެއް ވެސް. އެހެންވީމަ މި މައި އެކައުންޓަކީ ހަމަ ކަސްޓަމަރުންނަށް ހަގީގަތުގަ ބޭފުޅުންގެ ސަރވިސް މެނޭޖް ކުރުމަށް މި ވަރަށް ފަސޭހަ ޕޯޓަލްއެއް. މި އިންޓަނެޓާ ގުޅިގެން ހަމަ އާއްމުންގެ ތެރޭގަ އެންމެ ބޮޑަށް މި ދެކެވޭ ވާހަކަތަކަށް ބަލާލާއިރު ހާއްސަކޮށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނައިން އިވޭ އަޑެއް ދެއްތޯ މި ސޯޝަލް މީޑިއާގަ ހަމަ އެކި ބޭފުޅުން ވަރަށް ގިނައިން ޕޯސްޓް ކުރައްވާފަ ހުރޭ މި ވައިފައި ބޭނުން ކުރައްވާއިރު ދެއްތޯ މި ސްޕީޑު ބައެއް ފަހަރަށް އަވަސްވުމާ އަނެއް ބައެއް ފަހަރަށް ދަށްވުމާ އަދި ޕެކޭޖު ހަމަ ވަރަށް އަވަހަށް ހުސްވޭ ބައެއް ބޭފުޅުން އެބަ ބުނޭ ދެއްތޯ. އެކަމު ތިމަންނައަށް އެނގިގެނެއް ތިމަންނަ މިހާވަރަކަށް އިންޓަނެޓެއް ބޭނުމެއް ނުކުރަމޭ. އެހެންނަމަވެސް މި މަހުގެ މެދަށް ނާންނަނީސް ބައެއް ފަހަރަށް ހަމަ ޕެކޭޖް ހުސްވާތަން އެބަ ފެނިގެންދޭ. މިކަހަލަ ބައެއް ވާހަކަތައް ހަމަ އިންޓަނެޓްގެ މި ހިދުމަތާ ގުޅިގެން ހަމަ އާއްމު ރައްޔިތުން މި ފާޅުކުރާ ކަންބޮޑުވުންތަކަށް ބަލާލާއިރު މި އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނައިން ފެންނަ ޝަކުވާތަކެއް ދެއްތޯ. ކޮބާތޯ ތިބޭފުޅުންގެ ނަޒަރުގަ މިކަމާ މެދު ކިހިނެއްތޯ ދެކިލެވެނީ؟ މި އަސްލު ކިހިނެއް ވެގެން ވާ ކަމެއްތޯ މި؟ މީގަ މިހާރު އަނެއް މި ވަޔަލެސް ޑިވައިސްއެއް މެދުވެރިކޮށް އިންޓަނެޓަށް ވަންނައިރު އިނގޭތޯ، އަނެއްހެން މީގަ ހުންނާނެ މި ތަފާތު ކަންތަކެއް. ހަގީގަތުގަ މި އެންމެ ފުރަތަމަ ކަމަކަށް މި އެ ގެއެއްގެ ތެރޭގަ އެ ހުންނަ މި ވަޔަލެސް ޑިވައިސް ބެހެއްޓިފަ އެހެރީ އަނެއް އެންމެ ރަނގަޅު އެކަށީގެންވާ ތަނުގަތޯ އިނގޭތޯ، މުޅި ގޭގެ ރޭންޖު ފުރިހަމަކޮށް ކަވަރ ކުރޭތޯ. ދެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ މި އަނެއް ގެތައް ނުވަތަ މިހާރު މި އެޕާޓްމަންޓްތައް ދެއްތޯ ހެދިފަ ހުންނައިރު އެތައް ބައިވަރު ފާރުތަކެއް ހުންނާނެ. އެކި ދިމާލުގެ ސިޓިން ރޫމުގެ ކޮންމެސް ކަނެއްގަ މި ޖެހެނީ ރައުޓަރ ނުވަތަ އަޅުގަނޑުމެން މި ކިޔާ އޯއެންޓީ ބާންދަން. އެހެންވީމަ ބާންދާފަ އިންނައިރު މި ބެލްކަނީގަ ހުރެގެން ނުވަތަ އެހެން ދިމާލެއްގަ ހުރެގެން އިންޓަނެޓަށް ވަންނަން މި ވަޔަލެސް ޑިވައިސްއަކުން މަސައްކަތް ކުރާ ކަމަށް ވަންޏާ މީގަ މި ޑިޕެންޑެންޓް ފެކްޓަރސްތަކެއް އުޅޭނެ. އެއީ އަނެއް އެ ބާންދާފަ އިންނަ ރައުޓަރާ ކިހާ ދުރުމިނެއްގަތޯ މި އަނެއް މި ޑިވައިސް މި އިންޓަނެޓަށް އެކްސެސް ކުރަން އުޅޭ ޑިވައިސް މި އިނީ. އިނގޭތޯ؟ އޭގެން ވެސް ސްޕީޑަށް ވޭރީ ވާނެ. އަދި ކިތައް ޑިވައިސްތޯ އެ ދަނޑިވަޅުގަ މި ރައުޓަރާ ގުޅިފަ އިނީ. އެއީ ކޮންކަހަލަ ޕެކޭޖެއްތޯ މި އިންނަނީ، ކޮން ބޭނުންތަކަކަށްތޯ މި އުޅެނީ މިކަން ކުރަން. އެހެންވީމަ، މި އަނެއް މި ކަހަލަ ކަންތައްތައް އެކަލަ މި އަޅުގަނޑުމެން ގޮސް ބައެއް ފަހަރު މި ބަލާލީމަ ޝަކުވާ އައިމަ މިކޮޅުން އެބަ އަނެއް ގޮސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މި ހުންނާނެ މިހެން ބަލާފަ ބައެއް ތަންތަނުގެ އެއްގޮތަކަށް އިންޓަނެޓް ނުލިބޭ. ބަލާލާއިރު މި ވާގޮތަކީ ވައިފައިގެ މި އެ ބޭންދިފަ ނުވަތަ އެ އަނެއް އެ ބޭފުޅަކު ބޭނުން ކުރުއްވަން އުޅުއްވާ ދިމާލަކުން މި ދިމާވާ މައްސަލަ ވަރަށް ހުރޭ. އިނގޭތޯ؟ އެހެންވީމަ މިކަމުގެ އެންމެ ރަނގަޅުވާނީ ހަގީގަތުގަ މި އެ ގޭ ތެރޭގަ ވަޔަލެސް ސޮލޫޝަންއަކަށް ވިސްނަވައިގެން އަނެއް ޑިޒައިން ކުރެއްވުން. މިހާރު ދެން ވަރަށް ތަފާތު ޑިވައިސްތަކާ ގެޖެޓްތަކާ އެއްޗިހި ހުރޭ. އިނގޭތޯ؟ މި ގޭ ތެރޭގަ ވައިފައިގެ ރޭންޖްތަކާ އެއްޗިހި ވަރަށް ފުރިހަމަކޮށް އަނެއް މި ބޭނުން ކުރެވޭނެ ގޮތަށް، އިންތިޒާމް ކުރެވޭނެ ގޮތަށް ހެދުމަށް. އެހެންވީމަ މިގޮތަށް ޑިޒައިން ކުރުވާފަ ކަމަށް ވަންޏާ އަނެއް މީގެ ތަޖުރިބާ އެތައް ގުނައެއް ހަމަ އިތުރުވެގެން ދާނެ. ދެން އަނެއް ސީދާ ކޭބަލް ގުޅުއްވައިގެން އެ ބޭނުން ކުރުއްވާ ބޭނުން ކުރެއްވުމާ މި ދެން ސީދާ ހަމަ އަނެއް ފައިބަ އެކްސެސް ޕޮއިންޓުން އަޅުގަނޑުމެން އެ ރައުޓަރ ޕޮއިންޓުން އަނެއް މި އޮޕްޓިކަލް ކޭބަލްއަކުން ތަޖުރިބާ ކުރެއްވުމާ އަނެއް ވަޔަލެސް ރައުޓަރެއް ބޭނުން ކުރުއްވައިގެން އެ ހިދުމަތް ބޭނުން ކުރުއްވާއިރު އޭގަ އަންނާނެ ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް. މި ދަންނަވާ ސަބަބުތަކާ ހުރެ އެއީ ހަމަ ކޮންމެ ވަޔަލެސް ޑިވައިސްއެއްގަ ވިޔަސް ވެސް މިކަން ވާނެ އިނގޭތޯ. މިދަންނަވާހެން މި ކިތައް ޑިވައިސްތޯ ކަނެކްޓް ވެފަ އިނީ ކޮން ދިމާލަކުންތޯ ނުވަތަ އެ ކިތައް ފާރު ހުރަސްކޮށްފަތޯ މި ސިގްނަލް މި ދަނީ. އެހެންވެއްޖިއްޔާ ހަމަ އެ ދާނީ އެކަލަ އަނެއް ސިގްނަލް ޑިޓީރިއޯރޭޓް ވަމުން ދާނީ. އެހެންވީމަ ވަޔަލެސް ހިދުމަތަކީ މިގޮތަށް މި އޮޕަރޭޓް ކުރާ ކަމެއް އިނގޭތޯ. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ހީވަނީ އޭގެ ވެސް މި ކަސްޓަމަރުންނަށް މި މައުލޫމާތުތައް އިނގިވަޑައިގަތީމަ އެބޭފުޅުންވެސް އަނެއް ވަރަށް ގިނަ ބޭފުޅުން އެ ރައުޓަރު އިންނަ ތަނާ ނުވަތަ އެކަންކަމަށް ބޭނުން ކުރައްވަން ޖެހޭ އިތުރު ޑިވައިސް އެއްޗެހި ބޭނުން ކުރައްވައިގެން އަނެއް ރަނގަޅު ކުރައްވާފައި ހަމަ ތަޖުރިބާ ރަނގަޅު ކަމަށް އަޅުގަނޑުމެންނަށް ފީޑްބެކް ލިބިފައި އެބަހުރި އިނގޭތޯ. އިންޓަރނެޓްގެ އަގުތަކަށް މި ގެނެވުނު ބަދަލުތަކާ އަދި ހަމަ ތިބޭފުޅުންގެ ހިދުމަތްތަކާ ގުޅޭ އަދިވެސް ހަމަ މުހިއްމު ސުވާލުތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އަޅުގަނޑަކީ ކެންސަރ ޕޭޝަންޓެއް، ވަރަށް ހައި ރިސްކް މީހެއް. އެންމެ ފަހުގެ ސްޓޭޖްގަ ކެންސަރުގަ މުޅި ބޮޑީއަށް ފެތުރިފަ މިހިރީ. އަޅުގަނޑު 2013ގަ ދެން މައިބަދައިގަ ރިއްސާތީ އަޅުގަނޑު އިންޑިއާ ގޮސް ކުރި ޓެސްޓަކުން އަޅުގަނޑަށް އެނގުނީ ކެންސަރު ކަން. އެނގުނިއިރު އިނީ ހަތަރުވަނަ ސްޓޭޖަށް ގޮއްސަ. ކޮވިޑް ދެން މި އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތުތަކާ ޑޮކްޓަރު ދިން އިރުޝާދުތަކާ އެއްޗެހި ބަލާފަ އަޅުގަނޑު ކުޑަކޮށް ޖެހިލުންވެފަ. ދެން ހީނުކުރަން ކޮވިޑަކީ މިހާ ނުރައްކާ އެއްޗެއް ކަމަށް. ކޮވިޑް ޖެހުނީމަ އެނގުނީ މީ ވަރަށް ސީރިއަސް، މި ކެންސަރަށް ވުރެ ވެސް ނުރައްކާ އެއްޗެއްކަން. އަޅުގަނޑު ވަރަށް ބިރުގަތް. އެހެން ނަމަވެސް ﷲ ވަކީލުކޮށް ކުރާނެ ކަން. ދެން ހަމަ މި އަޅުގަނޑު މި ހުޅުމާލެ ފެސިލިޓީއަށް ގެންގޮއްސަ އެތާ އެޑްމިޓް ކުރީމަ އެ ދެވަނަ ވީ ދުވަހު އަޅުގަނޑު ނޭވާ ނުލެވިގެން އަޅުގަނޑު އުޅެން ޖެހުނު ވަރަށް ހާލުގަ، ވަރަށް ހާލުގަ އަޅުގަނޑު އުޅެން ޖެހުނު. ނޭވާ ނުލީ. އެއީ ހާސްވެ ހީވަނީ ހަމަ ދެންމެ ދެންމެ މި ނިމިގެން މި ދަނީ. ހައްތަސް ހަމަ އަނގައިން ދުލަކުން އެއްޗެއް ބުނެވޭ ވަރެއް ނޫން. މިހާ ހާސްވެފަ ހުންނަނީ. މިހާ ދެން އެކޮޅުގަ މާސްކް އަޅުވާ، މިއަކަށް އޮކްސިޖަން މާސްކް އަޅުވާފަ، އަދި ނޭފަތަށް ވެސް ހޮޅި ގުޅާފަ، އެ މީހާ ނޭވާލެވޭތޯ. އެކޮޅުގަ ތިބި ނަރުހުންނާ ޑޮކްޓަރުން ވަރަށް މަސައްކަތް ކުރި، ވަރަށް ރަނގަޅު އެމީހުންގެ ހިދުމަތްތައް. އެމަ އެމީހުންގެ އެ ދިން ހިދުމަތް ދެން ވެސް އަޅުގަނޑަކު ދުލަކުން އަނގައަކުން އެއްޗެއް ބުނެވޭ. އަޅުގަނޑު ޝަހާދަތް ކިޔޭ ގޮތެއް ވެސް އެވަގުތު ހަމަ ހިތުން ކިޔަން. އާނދެކީ އަޅުގަނޑު އެނގޭ މި ނިމެނީކަން މި ދަނީކަން. އެއީ ސަބަބަކަށް ވަނީ ހީވަނީ ކަލަ ކަޑުގަ މީހާ ލޮނުގަނޑު ތެރޭގަ އޮވެގެން ގެބޭހެން އަޑިއަށް ދާ ނޭވާލާ މައްޗަށް ބޯ ހިއްލެނީ. ހަމަ ކޮންމެ ފަހަރަކު ގޮސް ނޭވާ ނުލި މައްޗަށް ބޯ ހިއްލެނީ. އެހާ ހިތްދަތި ހާލެއްގަ އެރޭ އަޅުގަނޑު އުޅެން ޖެހުނީ. ވަރަށް ހިތްދަތި ކަމެއް މި ކޮވިޑުގެ. އަޅުގަނޑު ހީސް ނުކުރާ މި ކޮވިޑަކީ މިހާ ވޭންހުރި ހިތްދަތި ބައްޔެއްކަން. އަޅުގަނޑު މި ބަލީގެ އެންމެ ސީރިއަސް ހާލަތަކަށް އާ ވަގުތުގަ އަޅުގަނޑަށް އެންމެ ޑޮކްޓަރު ފަރާތުން ވެސް ލިބުނު އުއްމީދަކީ އަޅުގަނޑު ވެކްސިން ޖަހާ ހުރީމަ އެހާ ސީރިއަސް ހާލަތަށް ގޮސް އަޅުގަނޑު ރިކަވަރ ފަށާ. އެ ތިންވަނަ ވީ ދުވަހު އަޅުގަނޑު ކުރިއެރުން ލިބިއްޖެ. އެހެން އެންމެން ވެސް ވެކްސިން ޖެހުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވެކްސިނަށް ވަރަށް އިސްކަން ދޭން އެބަ ޖެހޭ. ޒުވާނުންނަށް އަދި މި ބަލި ޖެހުނީމަ އެމީހުންނަށް މާބޮޑު އިހްސާސްތަކެއް ނުކުރެވެން. މީގެ އަސަރު އެބަ ކުރޭ ގޭގަ ތިބޭ މިކަ އަޅުގަނޑު ކަހަލަ މީހުންނަށް. އެހެންމަ މި ޒުވާނުން ގޭތެރެއަށް އެ ބަލި ހިފަން އައިސް ވަނީމަ މީގެ ގެއްލުން މިވަނީ އަޅުގަނޑު. މި ކޮވިޑުން އަރާގަތުމަށް އެންމެން އެބަޖެހޭ އެންމެން އެކެއްޗެއް ކިޔާގެން. އެ ސަބަބަކަށް ވަނީ މި ބަލިން އަރާގަތުމީ ވަރަށް ވޭންހުރި، ވަރަށް ހިތްދަތި ބައްޔެއް. މި ބަލި ޖެހުނީމަ އެނގޭނީ މި ބަލި މި ޒުވާނުންނަކަށް އަދި މާބޮޑު ކަމެއް ނުވިސް ގޭގަ ތިބި ޒުވާނުންގެ ކުދިންގެ ބައްޕަޔާ މާމަޔާ ކާފަޔާ މި ބިސް މީހުންނަށް މީގެ ބޮޑަށް އަސަރު މި ކުރަނީ. އެވީމަ އެކުދިންނަށް ބޭނުން ނުވާނެ ދެއްތޯ އެކުދިންގެ ބައްޕަޔާ ކާފަޔާ މާމަޔާ މި ބަލީގަ އަޅުގަނޑު ކަހަލަ ހައި ރިސްކް މީހުން ނިމިގެން ދާކަށް މި ބަލީގަ. އެހެން ވެއްޖިއްޔާ އެންމެން އެއްބާރުލީ މިކަމުން އެންމެން އެކެއްޗެއް ކިޔާ ކަމަންޏާ މިވަރު ނުވެ މީތި ކޮންޓްރޯލް ކުރެވިދާނެ މާބޮޑު މައްސަލައެއް ނަހަދާ. އެންމެ ސަރުކާރުން އެދޭ ދޫތަކާ އެކީ އެދޭ މިންގަނޑުތަކަށް އެ މާސްކް އެޅުމާ، އަތްދޮވުމާ އަދި އެ ނޫނަސް ސިއްހީ މާހިރުންނާ ޑޮކްޓަރުންގެ ދޭ ލަފާތަކާ މިންގަނޑުތަކާ އެއްގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރާ ކަމަންޏާ މިއިން އަރައިގަތުމަކީ މާބޮޑު މައްސަލައެއް ނޫން. އެމަ މީގަ އެންމެން އެކެއްޗެއް ކިޔަންވެ ގިނަ ވަގުތު މަގުމަތީގަޔާ އަދި ހޮޓާތަކުގަ އެނޫން ތަންތަނުގަސް ނޫޅެ. އަދި އަދިވެސް އެއްފަހަރު ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލަނީ އިންޓަރނެޓްގެ އަގުތަކަށް މި ގެނައި ބަދަލުތަކާ ގުޅިގެން ހާއްސަކޮށް ސަރުކާރުން މި ނިންމެވި ނިންމުމާއެކު، ދިރާގުން މި ފޯރުކޮށްދޭ އިންޓަރނެޓްގެ އަގުތަކަށް، އިންޓަރނެޓް ޕެކޭޖްތަކުގެ އަގުތަކަށް މި އައި ބަދަލުތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ ދިރާގުގެ ފަރާތުން ޗީފް ކޮމާޝަލް އޮފިސަރ ރިޔާޒް އަދި ހަމައެހެންމެ ސީނިއަރ މެނޭޖަރ ބްރޭންޑް އެންޑް މާކެޓިން ކޮމިއުނިކޭޝަންސް މިރުޝާން އިންނެވުމާ ހަމަ އިތުރު ސުވާލުތަކެއް ކުރިއަށް ދާން. ޕްރޮގްރާމްގެ ކުރީކޮޅު އަޅުގަނޑުމެން ކޮންމެވެސް ވަރަކަށް މި ތިބޭފުޅުންގެ މި ފައިބާ އިންޓަނެޓް މި ޕެކޭޖްތަކަށް މައިގަނޑު ގޮތެއްގަ މި އައި ބަދަލުތަކާ އަދި މި ބަދަލުތަކާ ގުޅިގެން އާއްމު ރައްޔިތުން މި މައުލޫމާތުތައް ހޯދަން ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ އަމަލު ކުރައްވާނެ ގޮތާ އަދި އަލަށް ތިބޭފުޅުންގެ މި ޕެކޭޖް ނަންގަވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން އަމަލު ކުރަންވީ ގޮތާ ގުޅޭ ގޮތުން ކޮންމެވެސް ވަރަކަށް ވާހަކަ ދައްކާލެވިއްޖެ. ދެން އަދި ހަމައެހެންމެ އާއްމު ގޮތެއްގަ މި އިންޓަނެޓް ހާއްސަކޮށް ވައިފައި ސްޕީޑު ދަށްވާ ކަމުގެ ޝަކުވާއާ ގުޅިގެން ވެސް ދެއްތޯ މި ފާހަގަކުރެވިފަ ހުރި ބައެއް ކަންކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާލެވިއްޖެ. ދެން މި ހާއްސަކޮށް މި އަގުތަކަށް މި ގެނެވުނު ބަދަލުތަކާއެކު އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ މާލެ އަދި ރާއްޖޭގެ ހަމަ އެކި ސަރަހައްދުތަކުގަ މިހާރަށްވުރެ ވެސް ބޮޑަށް އިންޓަނެޓްގެ މި ޑިމާންޑް އިތުރުވެގެން ދިޔުން މީ ހަމަ އެކަށީގެންވާ ކަމެއް. ހާއްސަކޮށް މި ޕެކޭޖްތަކަށް މި ގެނެވުނު ބަދަލުތަކާ އަގުތަކަށް މި އައި ބަދަލުތަކާއެކު. މިއާއެކު ހަމަ މި ތިބޭފުޅުންގެ މި ކަވަރޭޖް މިހާރަށްވުރެ ވަރުގަދަކޮށް މާލެ ސަރަހައްދުގަޔާ އަދި ހަމައެހެންމެ އަތޮޅުތަކަށް ވެސް މި ފޯރުކޮށްދެވޭ އިންޓަނެޓްގެ ހިދުމަތުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ތިބޭފުޅުން މިހާރު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ؟ މި އަޅުގަނޑުމެންގެ ނެޓްވޯކަށް ގެންނަންޖެހޭ އިންވެސްޓްމަންޓްސް އިނގޭތޯ، ހާއްސަކޮށް އަޕްގްރޭޑްސް، މިފަހަރު މި ގެނެވުނު ބަދަލާ ގުޅިގެން ވެސް އަޕްގްރޭޑްސް ހަދަން ޖެހޭނެ. އަދި ކުރިއަށް އޮތްތާ ވެސް ހަދަމުން ދާނެ. އެއީ މި އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގޭނެ އަދި ކަސްޓަމަރުންނަށް ވަރަށް ޑޭޓާއަކީ އެއްދުވަހުން އަނެއް ދުވަހަށް ހަމަ އިތުރުވަމުން އޭގެ ބޭނުން އިތުރަށް ޖެހެމުންދާ ކަމެއް. އެހެންވީމަ އަދި ޑޭޓާ ބޭނުންކޮށްގެން ބޭނުންކުރާ ހިދުމަތްތައް ވެސް އިތުރުވަމުން މިދަނީ އިނގޭތޯ. ތަފާތު އެޕްލިކޭޝަންސްތައް އެއްދުވަހުން އަނެއް ދުވަހަށް ގިނަވަމުން. އަނެއްކާ މަސައްކަތުގެ މާހައުލުގަ ވެސް މުޅި މަސައްކަތް ބިނާވެފަ މި އޮންނަނީ މިހާރު އިންޓަނެޓް މެދުވެރިވެގެން ކުރެވޭ ކަންތައްތަކަށް. އެހެންވީމަ މި ނެޓްވޯކް އަބަދުވެސް އަޅުގަނޑުމެން އަޕްގްރޭޑް މަސައްކަތް ކުރަމުން ދާންޖެހޭ އިނގޭތޯ. ދެން އެގޮތުން އަޅުގަނޑު މިދިޔަ އަހަރު އަޅުގަނޑުމެންގެ އިންޓަރނޭޝަނަލް އިތުރު ކޭބަލެއް މާލެއާ ކޮލޮމްބޯއާ ދޭތެރޭގަ ކަމިޝަންކޮށް ނިންމާފަ މިހާރު ސަރވިސްގަ އިނގޭތޯ. ދެން ރާއްޖޭގަ ވެސް އެއްކޮޅުން އަނެއްކޮޅަށް ސަބްމެރިން ކޭބަލެއް އެޅިފަ، އަދި އެ ކޭބަލްތައް ލޭންޑްވާ ހިސާބުން ނެޓްވޯކް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވަޔަލެސްކޮށް އެހެން ހުރިހާ ރަށަކަށް ދެމުން މި ގެންދަނީ. ދެން މުޅި ނެޓްވޯކަކީ މީހުން އުޅޭ ރަށްތަކަށާ އަދި ހާއްސަކޮށް ރިސޯޓްތަކަށާ ހުރިހާ ދިމާލަކަށް ފެތުރިފަވާ ނެޓްވޯކެއް. ދެން އެހެންވީމަ ހިދުމަތް އަޅުގަނޑުމެން އެބަ ދެން، ފައިބަ ބްރޯޑްބޭންޑްގެ ހިދުމަތް ރާއްޖޭގެ ވަރަށް ބޮޑު ބަޔަކަށް، މޮބައިލް ނެޓްވޯކްގަ މޮބައިލްގެ 3G ހިދުމަތް، 4G ހިދުމަތް މުޅި ރާއްޖެއަށް ފެތުރިފަ މިއޮތީ. އެއީ ހަމަ މީހުން އުޅޭ ރަށްތަކާ އިންޑަސްޓްރިއަލް އައިލެންޑްސް އަދި ރިސޯޓްތައް ހިމެނޭ ގޮތަށް މުޅި ރާއްޖެއަށް 3G، 4Gގެ ހިދުމަތް ލިބޭނެ. އެހެންވީމަ މި ހުރިހާ ހިދުމަތެއް ދެމުން ދާއިރު އެ ޑިމާންޑްއާ އެއްވަރަށް ނެޓްވޯކް އަޕްގްރޭޑް މަސައްކަތް އަބަދުވެސް ކުރަމުން ދާން ޖެހޭނެ. ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންގެ ބަޖެޓުގަ ހިމެނޭ ނެޓްވޯކް އަޕްގްރޭޑަށް ކުރަންޖެހޭ މަސައްކަތް. އެކަމަކީ އަބަދުވެސް ކޮށްކޮށް ތިބެންޖެހޭނެ ކަމެއް. ތަންކޮޅެއް އަޅުގަނޑަށް ހީވަނީ ބްރޭކް ކުރިން ރިލްވާން އެއްސެވި ސުވާލެއްގަ ވިދާޅުވި އެ ވައިފައިގެ ވާހަކަ ވެސް އިނގޭތޯ. މިސާލަކަށް ވައިފައިގެ ވެސް މި ވާގޮތަކީ މިރުޝާން ވިދާޅުވިހެން ގޭތެރޭގަ ވައިފައި އެކްސްޓެންޑާސް ބަހައްޓައިގެން ރަނގަޅަށް އެކަން ކުރެވިއްޖިއްޔާ ތަންކޮޅެއް ފަސޭހައިން ކަސްޓަމަރުންނަށް އެކަން މެނޭޖަބަލް ގޮތަކަށް ގެންގުޅެވޭނެ. އެހެންވީމަ އެ ޓެކްނޮލޮޖީ މި އަންނަނީ ހަމަ އެއްދުވަހުން އަނެއްދުވަހަށް ބަދަލުވަމުން. އެހެންވީމަ އެއާ ފައިހަމަކޮށް ތިބެން އަޅުގަނޑުމެންގެ ނެޓްވޯކް އިވޯލްވް ވަމުން އަޕްގްރޭޑް ވަމުން ދާން ޖެހޭނެ. އެކަންތައްތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރަމުން ދާނެ. ދެން އިންޓަރނެޓްގެ ވާހަކަ ދައްކާލަން މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އިވޭ އަޑެއް ދެއްތޯ މި ހާއްސަކޮށް އޭޑީއެސްއެލްގެ ވާހަކަ ދެއްތޯ. ދެން މިހާރު މި ބޭނުންކުރާ ފައިބަރ އިންޓަރނެޓާ އަދި މި އޭޑީއެސްއެލްއާ މައިގަނޑު ގޮތެއްގަ މި ހުރި ތަފާތަކީ ކޮބާތޯ؟ މިހާރުވެސް ހަމަ މި ތިބޭފުޅުންގެ ތެރޭގަ އެބަ ތިއްބެވިތޯ މި އޭޑީއެސްއެލްގެ ހިދުމަތް ބޭނުންކުރައްވާ ކަސްޓަމަރުން؟ އާދެ، މިހާރު މި އޭޑީއެސްއެލްއަކީ އަޅުގަނޑުމެން އެންމެ ކުރިން އޭރު މި އިންޓަރނެޓް ހިދުމަތް ދެމުން އައި ޓެކްނޮލޮޖީއެއް އިނގޭތޯ. ދެން އަބަދުވެސް ދިރާގުން އަޅުގަނޑުމެން ބަލަނީ ރާއްޖެއަށް އެންމެ ފަހުގެ ޓެކްނޮލޮޖީތައް ތައާރަފްކޮށް، ކަސްޓަމަރުންނަށް މި އެބޭފުޅުންގެ އެ ބޭނުންކުރުވާ ހިދުމަތްތަކުގެ ތަޖުރިބާ ވީހާވެސް ހަމަ ރަނގަޅުކުރަން. އެއީ މައިގަނޑު ގޮތެއްގަ ހަމަ އަމާޒަކީ އެއީ އިނގޭތޯ. އަނެއް އަޅުގަނޑަށް ހީވަނީ އަނެއް ހިދުމަތްދޭ ހަމަ ގިނަ ފަރާތްތަކެއްގެ ނުވަތަ ހުރިހާ އެންމެން ވެސް ބޭނުންވާނީ ކަސްޓަމަރުންނަށް އެންމެ ރަނގަޅު ހިދުމަތެއް ފޯރުކޮށްދޭން. އެހެންނޫންތޯ؟ ދެން އަނެއް މި ދިރާގުގަ އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް މި ބަލަން ރާއްޖެ، އަނެއް ދިރާގު މި ދިވެހި ކުންފުންޏެއްގެ ގޮތުގަ، ރާއްޖޭގެ މުވާސަލާތީ ދިވެހި ކުންފުންޏެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބިނާވެފަ ވާއިރު، ރާއްޖެއަށް އެންމެ ފައިދާ ކުރާނެ ޓެކްނޮލޮޖީތަކާ، އެންމެ ފަހުގެ ޓެކްނޮލޮޖީތަކާ މި ކަންކަން އަޅުގަނޑުމެންނަށް ގެނެވޭނީ ކިހިނެއްތޯ؟ އެހެންވީމަ މި އަނެއް ޓެކްނޮލޮޖީއަށް އަންނަ ބަދަލުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން މި އަންނަނީ ހަމަ އެ ބަދަލުތައް ގެންނަމުން. ހަމަ އެގޮތަށް މިހާރު ފޯނުގެ ވެސް އަނެއް ބައްލަވާލާފަ މޮބައިލްގެ ވެސް މި އަންނަނީ 3G، 4G ގޮސް 5G ވެސް އަޅުގަނޑުމެން އެހެރީ ރާއްޖެ އަދި މި ސައުތު އޭޝިއާ ސަރަހައްދުގެ ވެސް އެންމެ ފުރަތަމައިނު އަނެއް ދިވެހި ރާއްޖޭގެ އިނގޭތޯ 5G ދިރާގުން މި ހިދުމަތް ފޯރުކޮށްދީފަ. ހަމަ އެގޮތަށް މި ފައިބަރގެ ވެސް މިއޮތީ މި އޭޑީއެސްއެލް ޓެކްނޮލޮޖީއަށް ފަހު މިހާރު މި އަނެއް ފައިބަ ޓު ދަ ހޯމް އެންމެ ބޮޑު ނެޓްވޯކް އޮންނާނީ ދިރާގުން މި ފޯރުކޮށްދެމުން މިދަނީ އިނގޭތޯ. އެއީ މާލެއާ އަތޮޅުތަކު ތެރޭގަ މި އަދި ރާއްޖޭން އެއްކޮޅުން އަނެއްކޮޅަށް ވެސް ގުޅާފަ މި އޮންނަނީ އަޅުގަނޑުމެންގެ ބޮޑު ފައިބަ ނެޓްވޯކް. އެހެންވީމަ ވަރަށް ބޮޑު ފަރަގެއް އުޅޭނެ މި އަނެއް މި އޭޑީއެސްއެލް ޓެކްނޮލޮޖީއާ މި ފައިބަ ޓެކްނޮލޮޖީއާ. އިނގޭތޯ؟ އޭޑީއެސްއެލްގަ މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ މީގަ ސްޕީޑް ވެސް ވަކި ވަރަކަށް ދެވޭނެ. މިހާރު ފައިބަރގަ އަޅުގަނޑުމެންނަށް ސްޕީޑު އެބަ ދެވޭ އަނެއް 1 ގިގް އިނގޭތޯ؟ 1 Gbps އާ ހަމަޔަށް. އެއީ ރާއްޖޭގަ މިހާރު ދެވޭ އެންމެ އަނެއް ހައި ސްޕީޑް އަސްލު. ގޭގެއަށް އެބަ ދެވޭ 1 Gbps އާ ހަމަޔަށް ސްޕީޑް. އެހެންވީމަ ފައިބަ މި ވާގޮތަކީ އޭގަ އެތައް ބައިވަރު ލިމިޓޭޝަންތަކެއް ހުރޭ. އޭގަ މި އަނެއް ނަރު ވީ އަސްލު އޭގަ މި އޮންނަނީ. އެހެންވީމަ ނަރަށް ދިމާވާ، އަނެއް ނަރު ދުވަސްވީމަ އޭގެން މި ހިދުމަތަށް އަންނަ ބަދަލުތައް ވެސް އާދޭ. ހަމަ އަނެއް ހިދުމަތުގެ ކޮލިޓީ ދަށްވަމުން ދާނެ އަނެއް އޭޑީއެސްއެލް. އެހެންވީމަ އަޅުގަނޑުމެން މި ފައިބަ ނެޓްވޯކް އަޅާފަ އަޅުގަނޑުމެން އަނެއް ވަރަށް ގިނަ ކަސްޓަމަރުން މިހާރު އެއޮތީ އަސްލު ފައިބަ ނެޓްވޯކްގަ. ހަމަ ވަރަށް މަދު ބައެއް އިނގޭތޯ އަސްލު މިހާރު އޭޑީއެސްއެލްގަ އެ ތިއްބެވީ. ދެން ބައެއް އަނެއް އޭޑީއެސްއެލް ބޭނުންކުރައްވާ ބައެއް ކަސްޓަމަރުން މި ވިދާޅުވަނީ ތިމަންނަމެން ގޭގޭގަ މި އަނެއް ނެތޭ ޑަކްޓެއް އެއްޗެއް ވަކިންނެއް ފައިބަ އަޅަން. އެހެންވީމަ ތިމަންނަމެން އަދި މަޑުކޮށްލާނެ މި ތިބީ މިކަމަށް ހައްލު ހޯދެންދެން. އެހެންވީމަ މިގޮތަށް ތިއްބެވި މަދު ކަސްޓަމަރުންކޮޅެއް ހަގީގަތުގަ މިހާރު އޭޑީއެސްއެލް ބޭނުން ކުރައްވަނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މިހާރުވެސް އެބަ ދޭ އިނގޭތޯ ހަމަ އޭޑީއެސްއެލްއުން ފައިބައަށް އަޕްގްރޭޑް ކުރުމަށް އަޅުގަނޑުމެން އެއޮތީ ހަމަ މުޅިން ހިލޭ މިކަން ކޮށްދޭ ގޮތަށް. އަނެއް މި އެހެންވީމަ އޭޑީއެސްއެލް ކަސްޓަމަރަކު ހަމަ މާދަމާވެސް ހަމަ ފައިބައަށް ބަދަލުވެވަޑައިގަންނަވަން ބޭނުންފުޅިއްޔާ އެ ބޭފުޅުންނަށް ހަމަ ވަރަށް ލުއިފަސޭހަކޮށް އެކަން ހަމަ މައި އެކައުންޓް މެދުވެރިކޮށް ވެސް ކުރެވޭނެ. އަޅުގަނޑުމެން އެއްވެސް އިތުރު ހަރަދެއް އެކަން ވެސް ނަގާނެ. އަނެއްކާ އެ ބޭފުޅުންނަށް މި ފައިބައަށް މިދޭ އޯއެންޓީ ވެސް އަޅުގަނޑުމެން މި އިންނާނީ މީގެ ތެރޭގަ ހަމަ މިކަން ހަމަޖެހޭ ގޮތަށް ހަމަޖައްސާދީފަ. އަޅުގަނޑުމެން ބޭނުންވަނީ އަނެއް އެ ތިއްބެވި މަދު ކަސްޓަމަރުން ކޮޅު ވެސް އަސްލު ފައިބައަށް ބަދަލުވެވަޑައިގަންނަވަން. އޭރުން އެބޭފުޅުންނަށް އެ ލިބިވަޑައިގަންނަވާނެ ތަޖުރިބާ އިންޓަނެޓު ވަރަށް އަނެއް ހިތްހަމަޖެހިގެން ހަގީގަތުގަ ބޭނުން ކުރެއްވޭނެ އިނގޭތޯ. އެއީ މިހާރު މި އޭޑީއެސްއެލްއާ ފައިބައާ މި ދަންނަވާ ފަރަގު އެހާވެސް ބޮޑު ހަމަ. އިންޓަނެޓް އަގުހެޔޮ ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ ހާއްސަކޮށް މި ސަރުކާރުގެ މި ސިޔާސަތުގެ ތެރެއިން ގޭގެއަށް މި ފޯރުކޮށްދެވޭ އިންޓަނެޓްގެ އިތުރަށް ހަމަ މި މޯބައިލް އިންޓަނެޓްގެ އަގުތަކަށް ވެސް ހެޔޮ ބަދަލުތަކެއް ގެނައުމަށް ސަރުކާރުން ނިންމަވާފަ އެބަވޭ. އެހެންނަމަވެސް އެކަމަށް އަދި އެބައޮތް ދެއްތޯ މުއްދަތެއް ދެއްވާފަ. ދެން މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ އެހެންނަމަވެސް އަޅުގަނޑަށް އަހާލާ ހިތްވޭ މި ގޭގެއަށް މި ފޯރުކޮށްދެވޭ އިންޓަނެޓްގެ އިތުރަށް މި މޯބައިލް އިންޓަނެޓްގެ ހިދުމަތް ހޯއްދަވާ ފަރާތްތަކަށް މި ކިހާވަރެއްގެ ބަދަލުތަކެއް ތިބޭފުޅުންގެ ހިދުމަތުގެ ތެރެއިން ގެނެވިގެން ދާނެތޯ އަދި ކޮން އިރަކުތޯ ތިބޭފުޅުން މި ބަދަލުތައް ގެންނަވާނެ؟ ސަރުކާރުން އިއުލާން ކުރައްވާފަ އޮތީ 1 އޮކްޓޫބަރ. ދެން އެކަމަކު މޮބައިލްގެ ހިދުމަތަކީ އެންމެ ގިނަ ކަސްޓަމަރުން ބޭނުންކުރާ ހިދުމަތް. އެއީ އަދި 3G ވިޔަސް 4G ވިޔަސް އަދި މިހާރު 5G ލިބޭ ތަނުން ވެސް. މި މޮބައިލްގެ ހިދުމަތުގަ ހިމެނޭ ތަފާތު ސަރވިސަސްތައް އެއީ ކޮންޓިނިއުސްލީ އަޅުގަނޑުމެން ބަދަލު ކުރަމުން އަންނަ އެއްޗެއް. މިދިޔަ އަހަރުގަ ވެސް ވަރަށް ގިނަ ޕެކޭޖްތަކަކަށް ބަދަލުތައް، ޑޭޓާ ސްޕީޑް، ޑޭޓާ އެލަވަންސްތަކަށާ އެއްޗިއްސަށް ބަދަލުތައް ގެނެވުނު އިނގޭތޯ. އެލަވަންސްތައް އިތުރުކޮށް، އޮފާސްތައް ކްރިއޭޓްކޮށް، ހާއްސަކޮށް ޕެންޑެމިކް ތެރޭގަ އަޅުގަނޑުމެން ކްރިއޭޓް ކުރި އޮފާސް ދެން ދާދި މިދާކަށް ދުވަހު އެންމެ ރީސެންޓްލީ މި ރެސްޓްރިކްޝަންސް، މޫވްމަންޓް ރެސްޓްރިކްޝަންސް ތެރޭގަ ވެސް އަޅުގަނޑުމެން ވާނީ އިތުރު އެލަވަންސްތަކާ އެއްޗެހި މޮބައިލް ހިދުމަތްތަކަށް ވެސް ތައާރަފް ކޮށްފަ. އެހެންވެ މޮބައިލްގަ ކޮންމެހެން 1 އޮކްޓޯބަރ މަޑު ނުކޮށް މިހާރުއްސުރެ ވެސް ހަމަ ތަފާތު އޮފާސްތައް އެބަ މާކެޓަށް ނެރެން. އެ ވަގުތަކަށް އެ ހާލަތަކަށް އެންމެ ބޭނުން ވާނެ. ދެން އެ ޑޭޓަށް ކުރަންޖެހޭ މަސައްކަތްތަކުގެ މަސައްކަތް އަޅުގަނޑުމެން ފަށައިގެން އެބަ ކުރިއަށް ގެންދަން މިހާރު އިނގޭތޯ. ދެން މޮބައިލްގަ މި ތަފާތު އެތައް ސަރވިސްއެއް މިހާރުވެސް މި ވަނީ މާކެޓަށް ނެރެވިފަ އިނގޭތޯ. އޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ކަސްޓަމަރުންގެ ނީޑަށް ކަސްޓަމަރުން އެންމެ ބޭނުންވާނެ ގޮތަށް ބައްޓަން ކުރެވިފަ ހުރި ހިދުމަތްތަކެއް ހުންނާނެ. މިސާލަކަށް ދަންނަވަންޏާ ޕޯސްޓްޕެއިޑުގަ އަޅުގަނޑުމެން ދާދި ފަހުން ތައާރަފް ކުރި ހިދުމަތެއް މި އަމިއްލައަށް އެ ބޭފުޅަކު ބޭނުން ގޮތަކަށް ޕެކޭޖް ތައްޔާރު ކޮށްލެވޭ ގޮތަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ޕެކޭޖްތައް އެހެރީ އިނގޭތޯ. އޭގަ މި ކުރަންޖެހޭ ކަމަކީ ހަމަ އެއްވެސް ތަނަކަށް ވަޑައިގަންނަން ވެސް ނުޖެހޭ، ހަމަ އެޕް ތުރޫކޮށް، އެޕުން އެ ބޭފުޅަކު ކިހާވަރަކަށްތޯ ވޮއިސް ބޭނުންފުޅުވަނީ، ކިހާވަރަކަށްތޯ އެސްއެމްއެސް، ކިހާވަރަކަށްތޯ ޑޭޓާ، ވަރަށް ފަސޭހައިން އަމިއްލައަށް ޑިޒައިން ކޮށްލާފަ. މީގެ ފައިދާއަކީ މީގެ ކަސްޓަމަރަށް އޮތް އެންމެ ބޮޑު އުފަލަކީ އަސްލު ކަސްޓަމަރގެ ނީޑަށް ކަސްޓަމަރ ބޭނުން ހުރި ގޮތަކަށް، ބޭނުން ވާގޮތަކަށް އެ އަމިއްލައަށް ޑިޒައިން ކޮށްލެވުން. ހަމަ އެގޮތަށް ޕްރީޕެއިޑްގަވެސް އަޅުގަނޑުމެންގެ މަމެންނަކީ ހަމަ އެކަހަލަ ސިމިލަ ސަރވިސް އިނގޭތޯ. ކަސްޓަމަރ ބޭނުންވާ ގޮތަށް އޭތި ޑިޒައިން ކޮށްލެވޭނެ. ދެން މީގަ މި މިރްޝާން ވެސް ކުރިން ވިދާޅުވިހެން، އެންމެ ބޮޑަށް ބަލަން ޖެހެނީ ކަސްޓަމަރ ކީކުރަންތޯ މި އުޅެނީ މި ސަރވިސް. އެހެންވީމަ މި ސަރވިސް ތެރޭގަ މި ހިމެނެނީ މެސެޖް ކުރުން، އިންޓަރނެޓް ބޭނުން ކުރުން، ޑޭޓާ ބޭނުން ކުރުން، ވޮއިސް ބޭނުން ކުރުން، މައިގަނޑު ގޮތެއްގަ. އެހެންވީމަ އެބައި ބޭނުން ގޮތަކަށް ޑިޒައިން ކޮށްލެވޭނެ ޕޯސްޓްޕެއިޑްގަވެސް، ޕްރީޕެއިޑްގަވެސް. ދެން މިއަށް އަންނަ އިތުރު ހިދުމަތްތައް ހަމަ ކުރިއަށް އޮތްތާގަވެސް ތައާރަފް ވަމުންދާނެ. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުންވަނީ ހަމަ ސަރުކާރުން އިއުލާން ކުރި ގޮތަށް އަޅުގަނޑުމެން ހަމަ މި ފިކްސް ބްރޯޑްބޭންޑަށް އެ ތާރީހަށް ހަމަ އެ ގެނެވުނު ބަދަލާ އެއްގޮތަށް މޮބައިލްއަށްވެސް އަޅުގަނޑުމެން މި ކޮމިޓް ވެގެން އުޅޭ ޑޭޓަށް ކުރަން ޖެހޭ ހުރިހާ މަސައްކަތެއް މިހާރު ކުރަމުން ގޮސް އެ ތާރީހަށް އެ ބަދަލު ގެނެވޭނެ. އަޅުމެންގެ ޕްރޮގްރާމަށް ހަމަ ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަ ދާތީ ނިންމާލުމުގެ ގޮތުން ހަމަ ފަހު ފުރުސަތު އަޅުވާނަން އަޅުން ދެބޭފުޅުން ވެސް ހަމަ މި އަގުތަކަށް މި އާ ބަދަލުތަކާ ގުޅިގެން ހަމަ ކަސްޓަމަރުންނަށް އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމެއް ކަމަށް ވާނެ. އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ދަންނަވާލަން ބޭނުން އިނގޭތޯ، އަޅުގަނޑު ވަރަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެން ހުރިހާ ކަސްޓަމަރުންނަށް. އާދެ، ދިރާގަކީ މިހާރުވެސް އެންމެ ބޮޑު ކަސްޓަމަރ ބޭސް އެއީ ފައިބަ ބްރޯޑްބޭންޑް ވިޔަސް ފިކްސް ބްރޯޑްބޭންޑް ހިމެނޭ ގޮތަށް، މި މޮބައިލް ވެސް ހިމެނޭ ގޮތަށް އެންމެ ބޮޑު ކަސްޓަމަރ ބޭސް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި ވާދަވެރި މާހައުލެއްގަ މިހެން ސަރވިސަސް ދޭތާ ވެސް މި 15، 20 އަހަރު ވަނީ އިނގޭތޯ. އެހެންވީމަ ކަސްޓަމަރުންގެ ވަރަށް ބޮޑު އިތުބާރަކާ ޔަގީންކަމެއް އަޅުގަނޑުމެންނަށް ދީގެން އުޅޭތީވެ މިހާ ބޮޑު ކަސްޓަމަރ ބޭސްއެއް އަޅުގަނޑުމެން މި މެއިންޓެއިންކޮށް، ކާމިޔާބުކަމާއެކު މިކަން މި ކުރެވެނީ އިނގޭތޯ. އެހެންވީމަ މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ހުރިހާ ކަސްޓަމަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ އަޅުގަނޑުމެން މިދޭ ހިދުމަތްތައް އެއްދުވަހުން އަނެއްދުވަހަށް ކަސްޓަމަރުންގެ އަޑު އަހައިގެން، ކަސްޓަމަރުންގެ ޝަކުވާތަކަށް ވެސް ބަލައިގެން، އިތުރު ކުރިއެރުންތައް އަންނާނެހެން ބައްޓަންކޮށްގެން ކުރިއަށް ގެންދިއުން. އެކަން އަޅުގަނޑުމެން ކުރާނަން، އަޅުގަނޑުމެންގެ ނެޓްވޯކް އަޕްގްރޭޑްސްތަކާ، ސަރވިސްތައް އެންހޭންސް ކުރުމާ، ކަސްޓަމަރސް ލިބޭ އޮފާސްތައް ރަނގަޅުކުރުން. އެކަން ކުރިއަށް އޮތްތާ ވެސް ހަމަ ބަދަލުވަމުން ރަނގަޅުވަމުން ދާނީ. އާދެ، ހަމަ އަލީ ވެސް އެ ފާހަގަކޮށްލެއްވިހެން އިނގޭތޯ، މި އެންމެ ބޮޑު ޝުކުރެއް އަސްލު ހައްގުވަނީ ކަސްޓަމަރުންނަށް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ދެވޭ ހިދުމަތްތަކާ އެއްޗެހި އަސްލު ދުވަހުން ދުވަހަށް ރަނގަޅުކުރަން މި ފުރުސަތު ވެސް މި ލިބެނީ ކަސްޓަމަރުން އެ ވިދާޅުވާ މި ކަންތައްތައް ވެސް އަޅުގަނޑުމެން އަޑު އަހައިގެން އިނގޭތޯ. ދެން މިއަދު އަނެއްހެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިއަދު އަސްލު ވަރަށް އުފާވެރި ހަބަރުތައް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. އެއީ މި ގެނެވުނު ބަދަލުތަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި ލިބުނު މި ގިނަ މި ކަސްޓަމަރުންގެ ފަރާތުން ލިބުނު މި ކޮމެންޓަކީ ވަރަށް ރަނގަޅޭ ހިދުމަތްތަކާ އެއްޗިއްސަށް ތި ގެނެވުނު ބަދަލުތަކަކީ. ތިމަންނަމެންނަށް ވަރަށް މި ބޭނުންވެފަ ހުރި ދަނޑިވަޅެއްގަ މި ބޭނުންވާ ގޮތަށް ވަރަށް ބޮޑަށް މި ގެނެވުނު. އެހެންވީމަ އެއީ އެކަހަލަ މި ވާހަކަތައް އިވުނީމަ އަޅުގަނޑުމެންނަށް މި ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަދި މިފަދަ މަސައްކަތެއް ކޮށްފަ މިދެންނެވި ކަސްޓަމަރުންގެ ހިތްހަމަޖެހުމެއް އަޅުގަނޑުމެންގެ މަސައްކަތުން މިދެންނެވި މި އަނެއް މަސައްކަތުން މިދެންނެވި މި ކުރެވޭ ކަންތައްތަކަށް ހިތްހަމަޖެހުމެއް އަޅުގަނޑުމެންނަށް ވެސް ލިބިގެން މިދަނީ. އެހެންވީމަ ކަސްޓަމަރުންނަށް ހަމަ ހައްގު ޝުކުރު އިނގޭތޯ. އެހެންވީމަ މި ކަމުގަ އަނެއް އަޅުގަނޑު ވެސް ހަމަ ހުރިހާ ކަސްޓަމަރުންނަށް ވެސް އަޅުގަނޑުމެންނަށް ކުރައްވާ އިތުބާރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލި މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުމެންގެ ޓީމްގެ ފަރާތުން ވެސް އެދެނީ ހަމަ ދިރާގުގެ މަސައްކަތްތަކަށް އިތުރު ކާމިޔާބީއާ ފުރިހަމަކަން ލިބިގެން ދިޔުން އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، ރާއްޖެ މިއަދުގެ މި ފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މައިގަނޑު ގޮތެއްގަ ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލީ ސަރުކާރުން އިންޓަރނެޓްގެ އަގު ހެޔޮކުރުމަށް ނިންމެވުމާއެކު ދިރާގުން މި ފޯރުކޮށްދޭ ފައިބަ ބްރޯޑްބޭންޑްގެ މި އިންޓަރނެޓްގެ ހިދުމަތަށް މި ގެނެވުނު ބަދަލުތަކާ ގުޅޭގޮތުން. އުއްމީދުކުރަން މި ފަހަރުގެ ޕްރޮގްރާމް ވެސް ތިބޭފުޅުންނާ ހަމަ ބޭނުންތެރި ޝައުގުވެރި މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެ މިއަދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މި ފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.